Malam aja. Malam, malam, malam. 食飽夜吂沒有个啊？食飽吂？食飽夜吂？食飽夜吂？當天叔啊！當天叔啊！天叔燒啊，得啦，當天叔啊！Sambung kabar啊！自家咧，係樣啊，咧無sambung kabar啦。我先有過錢。叫人學擺啦。麼个學擺分啊，朋友。混來長年壽。Oh my，還用心來表達。擺下到啊。有張你自家張咯，朋友講。有張上去你自家張啊，佢，你毋會，毋該用啊。無節目，無節目啦，無kegiatan啦，毋做擺啦，當个。無係有个無？4點鐘啊，4點鐘到。哎呀。毋會哦，該會無著，著一隻該。係啊，佢現在。看有無？看好戲个東西。Mati，天數毋好个，有關係个天數。天數有無？哦，東西咯。Pada 500話，macam aku tak sih ni. 唉，恁樣你都斷水咯，我好被斷水咯。哎呀，不斷氣哦，一條線要500塊。楊楊，楊哎，楊，你去插你肚个風扇啊？你去跟你肚个插去啊？該个惡好學哩吧，很嚴啊。係會惡學哩个啦，影響咩會飛飛个，分。影響到飛个。你是，我兩日會斷水，我看。啊，像你斷水了呀。你斷水無？啊，我做呀。啊。你斷水無？哎，那個，那個不好意思。 剪个，恁樣剪到你斷，就分我了。 行了。 喂，你無愛去？ 你想愛科學个多錢做个，很少，咩个？有啊，很少老啊。斷水啊，你都斷水無命啊，有啊啦，佢kadaluarsa个哦，你个啊，所以你無錢做咧，你就去地方，有一條橋啊，kadaluarsa啦。Kadaluarsa係會用啦，會，我照顧了，啥个咧？哎喲，無地方好啊。就咁樣就，多很多，你播麼个？你播。Masih ada api. Angkat ini. 師傅是，呀，上上天哦，你知个哈。啊，你拿到公司大廈裡面，裝炭中哦。呀，會三一步呀，要靠。下午4點嘛，哎呀，4點了呢。關了啦。位啊，你看做下了，在啥講个？Udah malam. 這水電線个，插啊，水電線个，差毋多。水電線啊，差毋多。有个人咯，有个，有个看到一个人。Jadi你兜還平安無？啊？還平安，毋會發病啊？Berarti還sehat哦，毋怕佢咯吼。啊？係啊，該係無？嗱，𠊎，你，無有，無有。師傅轉天啊，變咗。因為打一打566嘛。用講新老咧，愛打到打566嘛。無有，無有。用講愛寫一個566。燒，燒啊，看起來咁好食，那個。Panas sekali. Rasanya panas, tinjau. 紅豆个時時，該崩背了，這樣，崩背錯了，啊，等下，啊，燒。也還沒好啊，這裡錯了。Sensor用啊啦，你講啊，sensor，分析啊。你再過插落來啊，在對上對下sensor啦，分析斷來咧。羅海平，還愛用心無細人吼，也命也中風平，你兜儕也愛分明。啊，中公平个人，萬千也毋生人。大家先來，有个四部video哦。有video哦，朋友啊，南中video哦，東方財神、西方財神、南方財神、北方財神、五方五大財神哦。有貴人咯啦，啊，有朋友貴人咯啦。好啊。但佢都會講，喂，該个班人因為你，精神雜誌啊。啊，精神雜誌咧，朋友。佢無班人精神雜誌，無人家，吹過去啦，去啦，去。都食飽都係樣啦，該个招數先樣啊。講到無自己咧，該个班招數先樣啊。都精神雜誌。啊，有咩啊？無人吹過去樣啦。無你充幾多个？這無你个，無你。𠊎到今日又未摸。到今日又還有咯。搞驚到今摸了吼。因為知啊，最重要到今啊啦，到今个無你啊，恁重要朋友。到今嘛，無你啊，莫摸細啊，細無你先。你你，細你，無你，你啊，人家是單了嘛。朋友看啦，無法買啦，你你細你無你，你你細你無你，我是說，我說你這款毋知，我講你做阿爸人是打个嘛，皮皮皮皮，哦，Facebook都罵罵就人，罵買東西，該都喊毋有做阿爸人啊，樣會該吃，該罵，麻煩無錢。無變啊，你咪知，成個𠊎去成個老總上食先袂奇怪啦，吼。啊？啊？成個你六個个，本身個六個成個總上食，上食會毋會愛無事啦，吼？哎喲，啊，你錯，哎，啊，老公啊，好啊。嘿。哎，涼涼啊，有幹嘛公車來？去咯。有較多穿个毋少啊。好當，好當朋友。哎，兩位花束个，用很多爽啊，朋友。啊，你話梅花樹个，出來捏啊捏到啊。有梅花樹有捏啊捏啊。啊，多爽。哎。有個比會咯，有個強哈。啊，你講有個比用，有還個強。你坐藍絲凳樣強，藍絲凳啊，藍絲凳個強，藍絲凳。兩個矮哈，哎。食飽食吂啊，這個朋友，食飽了啦，食到啦，吼。放買菜，你放鹽糯米啊？恁就放落海肉了嘛？燉肉、鴨肉，啊，就無咯。你不然你袂煠飯包無啊？恁樣講。啊？你不小心，你就會食斷包無吼？三分多兩个就會無每日食落去肉啊，可能咧吼。三分包哦，哈。成個生煎兩包那種。𠊎都Bangsar走个，jadi nyan lanjut cat ya kawan. 𠊎都來Bangsar走了。用tiket那搭，Bangsar走了，Bangsar走lanjut cat了。啊，然後Bangsar走了朋友。那到tiga啦，啊。Bangsar走了，Bangsar走个地方老老个，啊，老老个啦，那到tiga搭个，了Bangsar走，Bangsar走了哈，lanjut cat啦。佢屋已經博人來買啊，買啊，買分人來載。𠊎變啊無鐳啊，少人恁多鐳啊。有人來買無講𠊎知啊。無必，無。無必。該啊，該狗對佢無必啦。相對佢咬个無。也再去看到鬼。再去2點零呢，2點零，兩三點零呢，0點光咧，佢先來看到鬼，佢打我个。佢打我个，哦啊，佢真係打我啊！佢先看到鬼。老海邊來邊，我打斷就罵朋友，啊就無罵咯，罵我了。啊，這個kesombongan呢，這個sok kaya會講我呀，就。啊，我打斷个sok kaya會，就講我，朋友講哈，恁講我，啊就千萬都講我。啊，你假假就講我了啦。啊。啊，千萬都講毋到咯，我話咯。很惱啊你，真的很惱啊你。正三正三个，本來講強了啊，等哦。Tampalak，你日項真正無？無論kawin，無論無啊。Cewek TikTok無論kawin啊。無攏無恁靚。毋靚囉，紅脣囉。喂，細哥姐，有無睡目？細哥起床啊，佢叫差點來點來。有講隔年啊，舊年你都看到𠊎用live崩背啊，你還有用崩背用live啊，這裡無試試啊，啊，這個朋友講，啊，你看到隔歲咧，啊，老毋老毋知啊，朋友講，人生煩惱咧，我哋自家咧，真煩惱啊，賺到無賺到咧，朋友，這樣个啦，啊，用過日啦，今日呢個啊。Jadi buat朋友家咧，kita buat。啊，你行情呀，世界這樣過日，蛤蟆都毋好啊。世界都毋好，啊，無你看佢好，佢看佢好，佢好。啊，行情東西蛤蟆都毋像。啊。Tapi自家行情毋好，毋需要使出去，從該了，該些了，你客人無了，底部了，該都，本身是啊，本身是人啊咧，哎，淡薄啦，從了該咧，伊都，自家該朋友家有分明啦，你看，伊都使啊，使个無底部，無底部。來，按規矩，毋係無底部多人啊，啊，啊。Baterai lemah tu. Nah,今日个操作恁難啊，朋友們。老人家問哦，行情个啦，行情靚無个啦，啊，該你問𠊎大伯老，𠊎恁笨哦。啊，還有个，你講你問哦，行情靚無，大伯老，你了呀，節目好無呀，靚無行情个啦。啊，該你暫時話問𠊎先咯。變到自家無做頭路，你哪有行情靚無？反正這行老人工作頭路吼。啊，朋友。Jadi你問𠊎工作頭路行情靚無咧？啊，該你暫時莫問𠊎啊。𠊎你乜知無做頭路人啊啦。啊，大家个朋友家啦。啊，無做事，無做頭路个啊，食飽屋下坐个，你乜知个，放心屋下裡苦个啊。放心屋下坐个，過時時你無問𠊎吼，你乜知吼。Nah, memang. Baterai lemah. 你問𠊎工作頭路正無Tampalak咧，itu buat𠊎Tampalak都無做事，無做事。無做事咧，都無用對，無用對太陽去。該你問啊，啥問咧，你都，你都做事，你那算幾禮拜啊，算幾禮拜，看你做事啊，一年做了，暗365日个啊。問該過去禮拜就算幾隻。有來拼啊，無得用了。啊，一年做暗，做了天光，天光做暗个咧。你問該班人就做事，放心正無都無，無講。你問到Tampalak等到那。驚半日都會朋友該會問𠊎，Tampalak咧，村到你幾多，𠊎都毋知啊。啊？啊，𠊎都無做頭路啊，敢敢講話咧，分世界上人知無事情啊。跟你問你都講𠊎無跟你做啊。啊？你坐下就好了，還有開梅花樹，坐了用散擺散擺啊。啊，這過來地方了哈。啊。係啊，用坐坐，要過來地方坐坐，又開梅花樹了，又點火燈了，又新燈了，我們聽見沒？啊。家國人有啲會笑死啊！啊，世界，這還無世界人啊，人啊啦，自家愛妹，免去啊，免去看佢笑，沒關係咯，無自家點點笑，你布條影相啊，啊，布條影相，布條影相，有燈籠燈籠咁啦，你自家無讚，講佢問都無讚啊啦，啊，你看到人才了啊，佢都老啊。佢兩姊妹都，兩姊妹都大男人哦，然後過年咯，爸意思咧，啊，都大男人哦咧，啊，𠊎不去老，無無啥啦，朋友。講到𠊎不去老，無無啥間，自家咪做不做，咪不去老，啊。你看準備位啦，準備位啦。好熟悉咧，𠊎等時啊，特別係跳來跳去个，啊，你無，點佢高峰了啊，高峰啊面了啊，啊，特別係啦，啊，𠊎感覺恁講到尾，𠊎攏人攏愛嘛，一點點苦愛啊，恁樣，佢一日都無可能啊，就會死哦，樣。啊？佢，今日𠊎兩個人呢，佢這個最合適嘛，因為到佢最合適嘛，人自家無介意吼。啊？佢有偷人嘛？偷人咧，有人毋到啊咧。啊，最合適嘛，自家係無介意哦，朋友講。啊？苗龍誒，你人人人講死，每日个Facebook會破𠊎罵𠊎都好。啊？你講个教𠊎苗龍，你真正你無本事啊？你講好。每日講个教𠊎，你真正你無本事啊？仰般？又講教𠊎啊，大家朋友講。死个，叫罵死个，大罵大巴所个啊。哎，燒哦！這落無落洋蔥了，落落去會燒了，無？門牌。佢都無落過，原來其實原來無過，啊，原來無啦，啊，開工機樣啦，就上去老灰老灰都安呀，原來無過看咯，啊，其實啊，其實啊，原來無用。講無路呢，過好看啊，每隻人呢，係哦，佢頭那無用，啊，用到無路个啦，佢哋有兩幫呢，亦都過好看啊。Dia cuma, ya kita ya, dia mau, ini kan buat thanjong. Ah, ya iya, lagi thanjong, kan ai, campur tau jangan nyembuh gitu. Ya. Ya, tau nyan sang si kuja lah, ai nyembuh gitu. Jadi nya kita thanjong lah. 等佢晒心肝落啦，你知，𠊎人出人，啊，人無用講人好用啊，啊，該心事啥你咪知啊，心事个，心事咁人个咧，哎喲，人無用大了哈，無輸佢啊，你咪知个無輸啊，𠊎無輸kan，聽到，咁人𠊎啊，啊，佢咪心事咯。中意啊，中意啊，啊，中意。自家中意已經得，啊，中意啊。嫌啥嫌，不啥不啦。Jadi posisi kan, jadi部分人kan，毋suka自家kan，看到嘛。Jadi posisi咧，哦，這班人這係，驚愛淡薄仔好過去，atau過安樂過去。當然啦，啊，這部分人呢，驚愛過安樂過去，啊，佢咪Facebook度，不啥不啥罵啥罵了，啊，講啥講了，佢都發呆嘛。Iri啊啦，心肝翹啊，啊，佢還無iri心肝翹了，哦。恁樣个吼，這世界上啊，有無iri人呢？有無毋甘願人？哎呀，像淡薄仔有食無食，个這班打理了啊，有呢，恁有呢啊，lucu kan，啊，像淡薄仔有食就無食，个這班打理了。當下想來，恁講吼，恁有呢啊。啊。這家姐有感情，啊，啊。Jadi無法弄个，來平時無條件死。啊，該曉麼个？佢係曉大公孫个行个，大公孫反正嘛去了無？反正落海釣無咧。含佢做事情了了，該seumur hidup个，該KTP咧。咩博人裝甲人頭呀？啊？該都咩博人甲人裝，都甲人頭，該KTP seumur hidup呀？該，不白馬一樣个呀，不白馬咧。啊，該不知義咧都一樣个咧。啊？全世界香港佢該度最少你啊。啊，全世界香港咧，佢該度咧，最少你印尼妹仔佢了，該東西哪會出來啊？啊？啊？佢開話聲𠊎聽了，藍巴拉，𠊎恁好樣，藍巴拉，恁好樣。佢話聲分𠊎聽，意思，錄佢啊，朋友。啊？啊，無知能為个番婆人啊。啊？你無知能為番婆人呢？一種一樣啦。啊，你裝修啦？哎，大粒啊，个。但是佢幫我，𠊎毋會欠佢嘛，等佢。等佢你講買嘛，講70米个啦，那70米个啦，不裝修啊，大隻个，是不裝修个，買你分𠊎客無？空了，个啊，該也欠隻空啊。該面也欠隻空，袂像外邊樣無冰無冰啊。啊，還少冰嘛，該有個無冰啊。有攏食該兩三面，你無朋友个面打開來，美國人過呢，係吧？啊，自家𠊎面甲面好攏面打開來，𠊎面美國強，名聲去香港開來人啊，還美國人啊。Apalagi無打攏面人啊，就毋派來，看見啊。不錢，錢敢沒來，看。啊？皮弄咧咧，也還叫。皮公毛長長，長到皮公。你敢拿對个，對个啊？拿對个，去長到拿對个，啊，往對个，啊。我這樣，我這樣，我這樣。𠊎若个都若个土布啊呐，若个都若个土布啊呐，若朋友。佢biasa若个咧，佢若轉來嘛。啊，像若橋馬龍了呢。啊，你若个5、6年吼，啊，你本來若吼，上個月你無比比比啊。啊，講你老婆啊，就跟你講轉來咧，你比比比啊，𠊎知道，𠊎講老公啊，做麼个？啊咯，你有辦法吧？啊。啊，𠊎就愛立你短褲，𠊎都立你短褲苗咯咧。Jadi你無辦法苗咯。啊，你講你个5、6年，𠊎就愛當巴拉漢到愛立你短褲，立你短褲啊。你無白弄了咧。外邊了是拿風了咧，當你榴蓮咧，等30步啊咪，𠊎會分你大紅包。該个，該个，我該今日，paling該隔禮拜呐，5、6日啦吼，𠊎會分你大紅包咧。哦，年30步啊咪，注意注意啊，大家。啊，這是你接到到啊，紅包啊，30步也个年初一咧。啊？咁咪喊日子咩？你帶還是个你要殺頭啊？嗱，你30步啊，咪下咧。哎，分佢兜10步啊，大紅包个嘛。啊，認錯一个啦。你放得來？啊，到你榴蓮了，到你榴蓮。你莫使哦，你做你寫，寫惡死哩，不說死哩。啊？啊，啥38暗年初一你都無錢。啊，數破百咩斷過立你啊？哈，攏數破百咩斷過立个啊？立正來啊！啊？啊？你表示boss个哈，小阿三佢年初一、年初一、年初二、年初三了，鬥爭一班个kawan。就你看佢兩班人講。哈？年初一鬥爭一班呢，看佢兩班人講啊，看佢會笑你無啊？啊？Apalagi botak tu. Kawan. 佢笑笑你个粒，佢拿出來啦。啊，botak咯，睡呼呼睏，啪啪睏，又無頷燒樣，好好睏咯。啪啪睏，乒乒乓乓。該粒你會拿出來啊？哦。係吧？無拿出咯。恁惡个人拿出啊？係吧？佢會驚驚人家收鐳去尋佢咧喂。啊？Bukannya佢kan真惡个人。哦。啊，佢botak咯啊。啊？本人收鐳大妹出忒，突然下空。你曉得啊？你就看，masak本人收鐳个突然下空啊。係無嘢落來，像巴拉樣啦啦啦啦啦啦啦。啊，無啦，有咧。啊，講到巴拉啦，老先生坐，啊，大老先生坐，坐等來啊，啊，有無講驚人來收鐳，係啊，大家朋友講，啊，大門打開開來，恁樣去呢，講佢心裡坐坐來。啊？真正收鐳。就係每個，叫佢个老婆出來講，佢講到驚死嘛。對啊，朋友，bukannya恁多鐳買，買米粉你个人多買，啥啊？啥啊，因為走路空窿樣，莫頭个三中三四。啊，朋友啊，啊，危險啊！像愛小麗个朋友。你坐恁爽，恁就坐恁涼啊，你風吹啊，恁爽啊，係屋下肚坐恁燒啊，恁翕啊。門背裡坐咧，過幾年有風啊，個風吹人來，那哎，涼涼啊。該你肚啊，袂燒啊，無肚啊，等下都，啊燒啊。係啊，係屋下肚坐到咧，別別來燒，你全部坐定了。哎，都好嘛。我燒人類个，你吧，知道？烏雲啊，涼涼，啊，像落水了呢。這裡啦，該冷風吹呢，哎，冰涼冰涼啊。啊，地泡都響咯，嘣嘣嘣咯啦。啊，嘣嘣嘣，火燒，火爆爆起來。啊，火爆都響咯，朋友。看出來人也會，正打算咯。看人出來會做咧，啊，正打算。無理想講過安分，對吧？咁就係買个，毋係你過。可能萬一打算啦，吼。啊，這個，出來人來吼。Menurut佢先，暫時跳離啊，跳離離開人跳下去先，跳過去先啦。啊，該樣打算咯，哪擺个打算。Menurut人多吼，始終該幾日到，到佢樣打算咯。啊，莫少想到恁樣哈。人生怎樣啊，朋友？哎呀，看人是咱先南巴拉哦，朋友，該莫个獨立來哦，莫往來白上水个，聽識咯。啊，聽識了啊？你都愛講麼个啊？愛講白𠊎啊，愛boss𠊎啊，愛麼个𠊎聽毋到了。啊？係吧？愛bully𠊎啊，講愛罵你兜啊，全部都聽毋到了，你知無？啊？等你兜儕講啊，講你兜儕叫，呀。Jadi, selamanya ini ya, saya講个，嘛，無知恁樣係賺到幾多百萬啊？哈？Jadi，你兜儕在Facebook肚biasa講白𠊎个咧。你啊，美國人啊，賺到幾多百萬？啊，有賺到三間屋無？三間屋無有啊？咩？Boss𠊎講白𠊎人咧，jadi有賺到三間屋無啊？三間屋啊，乜兩無到家啦，三間屋啊。哈，有啊有啊，佢哋你都搞Facebook，搞到今晡日呢。啊，你都儕搞Facebook，搞到今晡日賺到麼个？𠊎請問你兜，你賺到麼个？賺到麼个先？啊，賺到幾百條啊？無，係多少？你就百八仙無啦吼。啊。Jadi你都搞Facebook搞到今晡日啊呢，搞到今晡日，該下都搞到今晡日。Jadi在這个朋友講呢，有賺到麼个啊？Jadi有賺到三間屋無？Atau三輛摩托車無？恁樣呢？有啊，有啊。啊，有無先？啊，buat pun自家本講來講有一樣吼。啊，乜有賺到三間屋無啊？佢自家搞Facebook搞到今晡日呢。啊，破壞人、罵人、講壞人、boss人、bully人，切切皮皮啦吼。Jadi，到你年，到你2026年咯，啊，各位大家朋友講吼，你到2055年搞緊啊，25年搞到緊啊，有賺到三間屋無啊？Atau，啊？賺三輛Pajero啊，Lamborghini了啊，有啊。啊？有無先，有無先个新聞人來啊？啊，係講有傳上間南無，上間buka南無ini，把伊咯，作死𠊎天了三妹不搞Facebook，五分嘢。𠊎每日天了三搞Facebook咧，每日天了三早早紅心落來嘛。啊。早早啊，紅心落來。𠊎變啊，淡薄講，我是阿吉，你老朋友講吼。Nah, jadi dia，又傳麼个樣啦，又傳上間屋無，買新間屋了，搞Facebook搞了緊啊，啊，buka八輛摩托車了又，啊，buat你兜阿姨、阿姐、阿妹、細佬、大細、阿叔，哦。你係毋係三日哦？你講實，該係講實个呢，會哦，啊？實該講實个呢，會哦。Jadi，無時時你都傳麼个搞Facebook了，了緊啊。苗阿龍欸，過來我們講苗阿龍啊，苗阿龍搞了Facebook五六年吼。苗阿龍，jadi，是你學搞了Facebook了緊吼，啊，拉過今晡日，啊，拉過今晡日咯，打你2021年來過，2026年落來年了吼。你賺了幾多百萬了吼？啊？有咯欸。Jadi你賺了幾多百萬咯？Jadi該Facebook分你幾多咧？該gaji啊？啊？啊？Jadi你Facebook个gaji幾多咧啊？Jadi兩，啊？咩？你來報警不是啦？你2021年來報2026年吼，jadi你賺到麼个啊？在Facebook肚裡搞Facebook。啊？喂，政府，香港政府有起gaji分你無？你Facebook gaji有起無啊？啊？過來你都朋友家咧，天天來bully咧。Selama ini，你都天天來bully吼。啊，天天攏天天來bully咧。天天來嫌个咧。Jadi你都搞Facebook搞了，根本有賺到幾多了。有買三間屋無？Atau atau三輛摩托車了無？對吧？你都阿姐阿姐在香港个有个呀，在台灣个有个吼。搞Facebook都緊有賺到幾多，你个去問啊，可能𠊎家生因為淡薄啦咩吼，天來學來搞了吼。啊？還像羅海平係賺鐳哦。像羅海平都正辦賺鐳。啊，羅海平都賺鐳。啊，搞Facebook搞到拉拉都賺鐳無？啊，像羅海平都正辦到賺鐳。啊，jadi你都台灣香港阿姐啊、阿妹啊、阿姨啊，啊，咧，過來，你了，本身你朋友家了啊。啊，selamanya ini搞Facebook了緊賺幾多鐳啊？係羅海平，無得攏搞Facebook都正辦來賺鐳个。啊，正辦賺鐳个喲。Jadi你了啥搞有搞，得gaji無得苗咯。Jadi你苗攏个，啊，就幾十條有拿，一日拿苗攏个gaji哦。啊，幾百條拿，啊，幾多有拿，一日幾百條个Facebook个gaji。Kulit mu ala. Aja kala. 像你兜阿姐阿姨啊、阿妹啊、阿哥啊，親戚朋友們啊，你兜儕搞Facebook咧，搞下个鐳啊，白幾多鐳啊？𠊎个意見啊咧，白幾多鐳了啊？啊，白啊，白幾多鐳了？啊，愛白幾多鐳了？係，𠊎Tampalak係算毋識鐳去啊！𠊎鐳都算毋識鐳去啊，好啊？Kuota, kuota, pulsa kuota. 啊。故所自家有得儕搞Facebook傳到麼个啊咧啊？啊，傳到麼个？傳到分人鬧，分人講。啊，你有做啊？啊。傳到分人鬧，分人講，你有做啊？啊？啊，問該廟下龍juga咧。你2021年入到今晡日26年了。Jadi你个gaji幾多鐳啊？Jadi你傳到麼个先，先問廟下龍先。你selamanya ini使𠊎兜緊咯，騙出tipu樣啦。啊，傳到麼个係老愛騙都正辦到傳來。中風騙呢，啊，正辦到佢傳來。Botak弄了都正辦傳來吼。𠊎該夾啊，夾個頭夾夾咧。啊，正辦到傳來，你廟下龍傳到麼个？傳到多鐳啊，廟下龍，傳到多鐳嘛，係傳到多鐳，人家香港个無多龍啦。分打做好來哦，做好來啊，做送讚乜好啊。你來姊妹毋會撇糖木水啊。啊，每年三廿四，你年三廿四了，照你咧。來姊轉阿姆屋咯，啊，煞，天數乜忒，無啦喂，kawan，啊，種種無爺無哀啊，無爺娘啊，流浪。啊，講你香港恁多，你乜在認真。啊，一間屋都無本事。啊，放隻間都無本事分人來哦，兩班人搞心機，明白咯？啊？無變啊，kawan啊，講話係啊。啊，Tampalak講話係阿強哥咯，semoga mengerti ya。啊，講話係恁多個咯，jadi ya posisi啊。像你兜啊，朋友家啦，啊，阿姨阿哥阿妹阿姐，分講來講去一樣吼，搞Facebook，搞了今晡日賺幾多鐳啊？賺到麼个啊？啊，jadi个Facebook有分你兜gaji無？用哪啦？啊，有分你兜gaji無？每隻月分你兜gaji10條、20條，對吧？無，這個吼，全靠自家dompet多少啊？全靠自家dompet多少啊？你曉啊？啊，多少無打緊，你又分人騙啊？啊？多少無打緊又分人騙啊？你曉得啊？啊？Jadi搞Facebook搞到今晡日賺幾多鐳，看毋會，愛笑Tampalak問話係，大家，啊，係毋會過分个話啦，啊，也係講落來，恁樣意會啊，啊，搞Facebook搞到賺到幾多鐳啊，有買生間屋無？有買生搭地泥無？哈？有買生搭地泥無？苗龍。你咪啊，像你恁風扇呢，別下Facebook一粒，別把嘴咁托咧。Jadi有買生土地泥無啊？係吧？啊，你Kalimantan你有買生土地泥無？你你最敢live个啊，也來Facebook立冷褲啊，最敢拖咧，masa你Facebook个身，到今晡日，2021年到了26年，無買生草奶，在Kalimantan當老个吼。啊，該生日會死到咧，在Kalimantan裡吼，毋會在香港吼。啊？該種無大東西搞Facebook係傳媒哦，kawan。老實講啊，傳媒哦，佢係無傳媒哦，傳媒咧。啊？這下Facebook都會叫啦，都落鐳啊。啊？該佢啊，Facebook都會叫啦，大家該佢都落鐳。一下使一下叫都落鐳啊。仲有攏你Facebook都會食飽个share啊。啊，你share你隻，share該隻啊，你陪開陪啊。但係你傳鐳無啦，係無見到係傳鐳，朋友講，係無見到就正辦傳鐳吼，傳鐳个啦，啊，無八龍都傳鐳，啊，一下搞Facebook个傳鐳會叫會笑了个啊，又會罵，又會講个哈。啊？明日，𠊎趁你學个無得人辦叫死。啊，𠊎趁無得龍學，無得龍你拖到數个會叫，𠊎學你招數。啊，你本人想就去叫佢知啦。該生日，時常時有媽媽好个，問過人哦，小冰冰啊。Jadi kan小冰冰呢，無得龍个，小冰冰就騙个媽媽，媽媽呀。啊，時常時有媽媽好个啦，該小冰冰个啦，媽媽，樣个啦。啊，你，哎，本人做騙了嘛。Jadi你，哎，莫無得龍。過來你來騙了咧，你來騙做單，𠊎騙你。啊。來騙咧。像你該个薄片啊，薄到恁靚恁好。係哇？你來騙做出來，恁會騙。係哇？這个NC騙，用NC咧，過來騙NC。落雨天个，落沙雨天个啦。就該條過來騙用咧，NC咧，落沙拉雨天啊，啊，落台灣雨天个時，也就落澳洲个雨天个，啊。像你落海邊，啊，落古晉雨天，也就落萬寶啊雨天，你騙著了。啊。你來騙做大咧。啊？啊？過來你都阿妹阿妹咧，阿姨阿姐吼。哎，當巴拉講了會咧。像你都搞Facebook，搞到今晡日，看到幾多咧是？有人啊？啊？搞Facebook搞到今晡日呀，賺到幾多呀？天天天來無理，講人拜拜，呀，天天鬧人，天天鬧人了啊，又天天鬧人了啊，搞Facebook搞到咧，會天天鬧人了咧。Jadi你都使搞Facebook搞到今晡日呢，細佬大細佬妹阿姨阿哥阿姐啊，分講來講來，去台灣、澳洲、日本啊咧。啊，新加坡就學馬來西亞咧，啊，賺到幾多鐳啊？會聽人鬧人咧會啊。你啊，2026年咯，jadi你都差咧，搞Facebook咧，該下搞到今年，落嚟幾多鐳買到多間apartemen啊？啊？哈， Jadi買一到間apartemen啊。這係恁深个吧，朋友講，你幾把時忒分深个吧，恁深个吧呢，semoga mengerti啊。啊，𠊎看你兜搞Facebook搞到緊分人呢，該乜分人騙了，分人拆了，啊，Facebook rusak了，hack了，看到麼个？看到分人騙，share，hack。啊？該又分人騙，該又post，該到自家單隻好个，像你兜人呢，錢不如單隻好。啊，賺錢不如單隻好。啊，該用人家騙你了，騙出名鐳了，這都國家講話个這，itu這，恁lucu啊，恁lucu，coba Facebook你毋會搞佢，毋會搞恁多番，是非吧，毋會恁多，就毋會分人騙啊，啊，恁樣講啊。Coba Facebook你毋會搞佢啊，看，毋會搞恁多番，毋會多一節komentar，你兩班會分人騙。Ya, kuota做忒，pulsa做忒，時間會忒，鐳又分人騙，啊？恁樣个，啊，這下Tampalak還無喊到這下，𠊎都講先，你兜儕生了吼。始終𠊎差毋多𠊎辦先Facebook了。啊，𠊎都會辦先Facebook了了，𠊎講先分你兜人聽了，呀。講先來分你兜儕人聽。你佮𠊎聊，𠊎乜貪你錢銀。你兜佮Tampalak聊咧，Tampalak乜貪你錢銀。呀。該下分人騙，就share，tipu modus騙出。該心比心來講，自家單隻好。呀。著啊。啊，自家單隻好，毋好講tipu騙出，毋係。自家心比心來講，啊，過來啊，你知啊，仰會裝錢啊？你還愛？哎，無啦，啊，這係剛才你單隻哦，啊，自己搞自己的啊，剛才你單隻哦。啊？啊，無Tampalak。為你日𠊎會講出這句話啊。大細个細路，大細路妹阿姨阿姐啊。佢自家搞Facebook都緊啊。就買啊三間apartemen無啊。啊，到這山橋上咧，就買好啦，還吂啊。就買好四五座內無啊。佢大細个搞Facebook都緊。啊？有啊，有買四五座內啊，啊，到快有買工廠啊，PT啊，啊，buat你兜朋友家啊，分台灣个啊，香港个啊，澳洲个啊，日本个啊，在上个啊，吼，分自家離婚跟Kalimantan山橋上了朋友家了，有無啊？毋係哦。四五間地泥，啊，搞Facebook都緊分你了。Jadi賺到幾多鐳啊？啊？哎，𠊎Tampalak係本本哦，無麼个哦。啊？係𠊎Tampalak都本本哦，時間會忒，煙做忒，咖啡水每日來沖。啊？Kuota都會出啊，無kuota都會壞啊。Jadi你到台灣、香港啊，這阿姨啊、叔阿姨，朋友家咧，像到麼个，像个廟下龍，像个廟下龍咧，2021年月咧，2026年吼。要像到麼个吼，廟下龍係講你像到有鐳个啊，selamanya，你來到今呢，tolong tolong你來寄啊，恁樣講吼，你屋个恁屙了下正好來啦。正好來做轉中站問題吼，你來姊妹棚頂睡，你兩公婆大下睡，呀，毋會點點天阿妹睡吼。仰講啊，大家个朋友啊，𠊎Tampalak講个係啊，神秘啊，𠊎來神秘恁久个，恁八啊，八八啊，𠊎講了不啊，selama自家你了，啥搞Facebook了，今晡日有發大財無啊，朋友？呀，自家做人都無幾萬了。呀，自家做人都無幾萬了，係講，係落海邊搞Facebook都爭萬錢咯。呀，佢爭萬錢咯呀，因為做人都稍微分啊。啊，你都稍微分佢啊，會吹過佢啊。爭萬多錢咯。啊，該毋係咯，阿雞之人，佢講阿雞之人了，爭萬錢咯呀。啊，無打動了咧。啊，客人分無夠門夾到了，講無下包了啊。啊，講客人分仲大細了啊。啊，係無打動都，隔來邊都爭萬錢咯，無見到了啦。該都爭，無見到都爭萬錢咯，因為到佢食人飯个人啊，無見到啊。啊，佢都狂了，細門裡做个啊。啊，佢食人飯个人啊，啊，selalu，我這種外國个啊，啊，種佢用。𠊎講這話係恁樣个話吼。𠊎看到你兜在台灣香港，全部想笑，想笑啊！Selamanya搞Facebook都緊啊，𠊎早都看到你兜笑，笑到毋得啊！Jadi毋識有入个啊，無入个，有啊姐，阿姨，阿妹，啊，有啊。有無啊？Jadi selamanya你兜細老弟啊，細老妹啊，分台灣香港个啊，搞Facebook都緊啊，食，到落去無，大三大肚。Tapi𠊎看到你兜啥全部都好多笑。呀，好多想笑啊。Coba sekali-kali咧，搞Facebook搞到，笑到盡累个。啊，係無白龍，係羅海平，無見到，還有个幾隻咧，都搞Facebook搞到盡累个。做人个咩有來去，kawan。呀，做人來做有來去來，無來去，呀。呀，Tampalak selalu分香港阿姐分你个，Tampalak selalu分香港阿姐分啊。Tapi你知啊啦，𠊎師傅救香港阿姐救了恁多了啊。啊，著𠊎真是叫擺个鐳。啊，那，著𠊎林台，著𠊎真是叫擺了啊，个鐳啊。係吧？你無參加香港、台灣啊，這分𠊎了，佢著𠊎Tampalak真是著哦，真多人了啊。佢叫擺了啊。𠊎師傅分佢鐳用啊，jadi𠊎兩儕了，𠊎多儕有tukar tambah，佢救𠊎，𠊎救佢吧。恁樣話，這世界還無公平，呀，還無公平啊！有公平啊，這下世界好像係印度啊，那好，像該來賓呢，有落無出个，kawan。呀，這下都講聲分你儕聽了。呀，都無法弄了咧，有落無出个。故所以，𠊎佮你兜朋友較了咧，𠊎乜貪你儕，乜用貪你兜話咧，𠊎愛自家saling membalas kasih啊，乜講貪你兜啊。Itu，𠊎乜講，佢貪你會，呀，在台灣香港啊，會，澳洲、日本啊，美國都𠊎淡薄仔出去貪你會，佮你聊吼。無講過，講啊，佢兜會美國轉啊，會台灣轉、香港轉啊，會轉咯，澳洲轉咯，係啊，會柔佛轉也一樣啦，古晉馬來西亞轉一樣啦。你講像𠊎食東西啊，𠊎身份無退鐳咧，𠊎有佮你儕做下錯。愛淡薄仔身份就退鐳啊咧，𠊎就請你兜儕食，還有嘛？啊，你記得記得咯，你來𠊎屋尞毋一樣，啊？啊，𠊎看無時時，你多少人，啊，你來𠊎屋尞毋一樣咯。哎呀，𠊎人都係哦，用喊𠊎請𠊎出去飲茶了，所以你兜朋友較會restoran來講，請𠊎出來講咩，𠊎拿到啦，你明白个？𠊎毋敢了啊，𠊎毋敢了，分人請啊，你分人啊。𠊎dari dulu咧，𠊎當𠊎無當過了緊咧，𠊎都selalu想笑个啊。Jadi𠊎分人笑到𠊎就恁笑你啊。𠊎應該無見到了，該無見到了就罵佢啊，呀，就有知了，掉有了，得到了，啊，該都還無，食軟飯來，放个雞血，啊，食軟飯个人吼，啊，樣个人會做大話樣生死吼。係啊，你去，你兜台灣、香港轉來朋友家了啊，是有生苦啊。啊，呀，毋怕啊，你會有个印尼古代錢了啦。食東西啊，就去食，看佢感謝你無？係佢毋感謝你咧，berarti佢毋係愛你人咯。佢毋係真正愛你个啦。啊，係看佢敢去買單無？買單啊。哦，買單啊，樣啦，看佢敢無？係講佢毋敢去買單呢，berarti kan posisi佢毋係愛你人。佢參加鐳啊。參加鐳咧，佢都有搏，啊，人人賺个啊。𠊎講會係langsung talang-talang个啊，𠊎毋會驚，講驚分人鬧个，𠊎就講。啊，𠊎人毋會講，嘴講，這棍，這棍，這棍，這个都毋捌咯，啊，毋明這棍啊。啊。Itu fakta mah, atau kebiasaannya fakta ya. Kisah nyata咧，jadi𠊎 posisi 咧，啊，無𠊎kan愛當做pensiun，當pensiun Facebook。Selamanya𠊎分人bully到今年，𠊎去check个都rata-rata樣人啊，rata-rata樣人哦，這個樣人哦，這個樣人哦，這個樣人啊。Jadi pukul rata咧，𠊎當巴拉咧。這个好好時時兩半月，哦喲，nanti你兜講Facebook傳鐳啊。啊，佢講Facebook咧，傳鐳啊。佢搣Facebook，搣到咧，佢傳鐳。從時間毋曉，我時時用來講Facebook咧，像傳鐳咧講Facebook啊，毋會。呀，毋曉啊。兩班人學哦，搞Facebook傳來樣啊咧。有啊，像該兜係爸爸搞Facebook傳來，像無白龍啊，來，佢都正辦傳來。啊，過來做麼菜啊？都發達啦，正辦傳來嘛。啊，𠊎隔日都阿妹阿妹等等來打錢，差毋多無你來都毋愛。仰講？差毋多無駁𠊎聲忒。哎喂。所以講，哎呢，啊，像該做麼菜很大很多，有得發達。又愛這隻愛該隻啊，啊，愛這隻愛該隻啊。Itu發達咯，kenyataan呢咯，ya。啊，itu毋強嘛。所以，buat你都阿妹阿妹咧，人結人結咧，竟然講到posisi咧，自家會無老公咧，頭毛高啊。自家kebebasan過有頭啊，啊，會有行，你甲會啊，來幾人飯了來講，無人把講你，無人拿當你。Ya，第一，自家毋會serba rugi。仰般serba rugi，鐳做忒，身體分佢睡啊，啊，會頭。就分佢睏，分佢睡啊，但係又分佢嫌啊。Ya。佢贏球啦，像該目前都贏球啊，serba menang啦。你都每一人過輸面啦。仰般你都每一人過輸面啦，你愛講啦。人啊，送陣分佢殺，佢贏面嘛。你變電子樣啊，你分佢，人啊，送陣分貼分佢殺。該你咧講下團前个時間來講，佢看到你無駁咧，無你有走啊，無你有熱啊，哦，佢慢慢放你咯。慢慢放你，apalagi你無本事，家己親情去香港忒樣形，啊，到台灣忒來講，哼，𠊎無騙你。可能無啊，佢後帶你轉印尼忒啊。啊，自家先樣想。可能無這來錢呢，後帶你轉印尼忒啊。啊，有無？像𠊎看到，恁樣面心是人嘛，啊？佢明年，佢大年做二明年心事哇，佢都可能無呢，佢後帶你轉印尼忒。啊，佢都無見到，你還講到啊，你香港啊，無一樣啦，還有你个你大群啊，你加上你條你無擔保佢啊。啊，每個佢西班牙一下來，行來轉印尼忒咯，𠊎無香港忒咯。𠊎無𠊎死守香港買忒个，係講𠊎轉印尼忒講到个時代來講，還有𠊎兄弟姊妹吼，有，佮𠊎做問題个，啊，當然嘛，人毋會放火燒啊啦。恁樣形，啊？還有每隻3月7月後，人家佮𠊎加紙分𠊎，燒包分𠊎，好賣包分𠊎，係麼个哈？佢都講這个講法大位啊。所以，𠊎Tampalak兩班人，真个接這了嘛，無食人啊。第一，你看𠊎搞Facebook都應該係講，靠你兜阿姐阿姨阿妹啊。細路，大細路嘛愛靠，𠊎Tampalak係講愛靠你兜阿姐阿姐阿姨阿姨阿姨啊。啊，lain sebagainya，恁樣話。恁樣咯，因為當下知啊，自家責任个東西咧，毋能樣做，毋能樣做，啊。𠊎了解个愛，講認真，講認真个愛，tapi𠊎毋會講，𠊎認同你啊，𠊎愛你，愛𠊎無了，𠊎毋愛。你早對天光了呀。呀，你早對天光長大咯，該馬會哭，該哭在下鋪啊。啊？該馬甲來，你講會去全部路了，itu paling lucu, unik咯。𠊎毋係講看衰人咯，朋友啊。呀，這段時間呢，你到後尾呢，在香港呢，會無鐳來講呢，會無本事辦理。香港較來講吼，你乜知自家銀行都會放多多鐳啊。第一，自家呢，在銀行都放多多鐳。第二，自家資格使得啦。還係資格，資不核都曉減，減到了，樣啦。就曉香港結婚咯，曉香港結婚呢，正好得身份證。Kalau無，你个銀行都放到了多鐳，你想愛擔保印尼古1萬塊。驚怕該段時間，該印尼古putus asa，佢擺吂丟也無鐳人呢。佢就講啊，叫你離開啊，該陣你講後悔來講呢，無去路。也無鐳人呢，𠊎這擺有，𠊎香港有核了。擔保𠊎毋到个。呀，第一，愛在香港咧，該个鐳咧，會較多，然後擔保印尼古啊，然後穩紮交啊，然後等佢KTP啊，kalau無，無變咯，毋曉哦。你老政府咧，還過死哦。呀，恁多招數咧，大家還恁多招數咧，無拖到恁多分佢咧，還恁多招數咧，自家無講佢知啦，還恁多招數無講佢知。呀，你想愛攞KTP kan，呀，愛恁久時間來攞kan，呀，係嘛有本事擔保來講呢，本事擔保你去香港撈，tapi無本事擔保你去該核該sama juga percuma，樣呢。呀。每個生日也會，阿妹阿妹啊，知啊知啊。𠊎從來轉印尼核咯，然後，兩半年咯，然後𠊎參與个啊，轉印尼咯。每個生日都在香港轉啊，轉到印尼个核，搞到佢吹吹打打個本咯。呀。吹吹打打，咁樣一心又喊過本。Itu恁多terjadi kejadian个aneh-aneh啦。𠊎 Tampalak目珠看等个恁多了。𠊎親目咧，目珠看等个咧，恁多隻了，恁多terjadi aneh-aneh。呀，還有鬼哦，兩班兩班，itu恁多了terjadi aneh-aneh。講知坐香港个，知坐台灣个，就轉來印尼自己搞，吂知，會打佢了，拍殺佢了，selingkuh了，真多。佢搞到佢在印尼个，佢單儕个確實了，佢做佢走了。Itu恁多terjadi aneh-aneh。Ya, itu恁多terjadi aneh-aneh。所以咧，自家咧，打愛情咧，看真真來啦，莫亂來啦，不如自家想自家年紀了，buat apa𠊎个年紀夠了。你ngapain來，總來打愛情咯，用想法呀，sia-siakan𠊎个時間啊，吼，用啥照片就無這樣，你會詳細，你會講，會下二日、下二擺，毋會詳細鬧，恁樣咯。下二日、下二擺咧，毋會詳細鬧。係講𠊎佮你來打愛情啊，台灣轉香港轉來講打愛情來講咧，該兩三日時半下講會斷忒啊，鐳又做忒，啊，memang有辦法到，啊，鐳又做忒，身體分佢看到啊，serba rugi啊，做尾一人搭搭輸手。呀，你愛講你講，你騙出𠊎鐳，底部𠊎鐳，人𠊎樣啊，你幾百貼𠊎條樣啊，頂上𠊎會講拜拜啊，無阿仔阿姨聽人呢，人𠊎你幾百塊條啊，送轉分𠊎條樣，還係𠊎去香港靠你樣啊，還係𠊎去台灣靠你，你人𠊎樣，你送轉分𠊎條樣啊，啊？分佢講會啦，啊？你還以為講，在這Facebook度啊，media sosial來講，posting啊，騙出打屁股啊。幾百恁呢啊，人啊，你幾百恁樣送轉分𠊎條啊。啊，該你有書面哦。人啊，你鐳會騙樣啊？啊，itu sebuah fakta了咧。啊，你會講佢騙出底部啊？該你人𠊎樣啊？你毋會騙啊？你無人𠊎，你會分𠊎騙，會分𠊎用？該你suka到𠊎樣啊？啊？啊，自家講這話咧，itu buat你个pengalaman ya。啊，mendingan那歲數有50零歲啊，到60歲來講，buat apa？𠊎講，因為大家真麻煩。Ya。真麻煩，毋係講40零歲啊，40零歲出得了，哎呀啦吼，真正辛苦个吼。啊，真正辛苦个哈。啊，試2年來看啊，看兩半年个樣啊吼。啊，試3年來看啊，看兩半年个樣啊哈。係吧？啊，看佢會變化無？1年後時間，佢个大愛情會變化無？自家無鐳啊，看佢會變心變核無？啊，看細妹寄鐳分佢用啊，看佢會變心變核無？Itu恁多terjadi咧，kawan咧，毋係講愛弄鬼你都大愛情了。恁多terjadi，因為當𠊎就看到真多了，剛剛中國係个馬太橋，个古早个古早啊，itu terjadi了。欸，這個香港轉，剛剛中國哦，這古早个古戲教頭啊，這個麼个麼个，个國細橋大橋啊，啊，就毋知路啊。就毋知路樣，高高高樣，但係來講，講啊你轉坤甸，啊，會得上車去講，講到買牛上公無辦法來走，你無等你苦轉，總之無理由樣，呀，朝晨就今日無食飯樣，走緊樣，啊，過西門个，講啊轉坤甸樣，講佢轉坤甸啊咧。你無時時拿鐳無呐？鐳𠊎有樣。哦，今日苦轉啦，講啦，你家己講好來啦，兩百銀啦，吼。啊，看你恁多了啊，恁多terjadi恁呢恁呢。所以，嘿，那吂見面之時吼，欸，甲爸吂識到中招間，甲爸咧吂甲無中招時時吂幫不大下咧。樣樣分啊，甲阿妹甲大愛情有一隻月兩隻月，神經變就有鬼樣个咯。Itu恁多terjadi个，你看。啊，apalagi你無鐳个，𠊎無尋過後生一個有鐳个樣啊。Itu恁多terjadi个，恁多terjadi，你看啊。恁多terjadi恁呢恁呢。所以𠊎同佢你都做朋友啊，從廟下龍靠𠊎支持咧，廟下龍𠊎都𠊎會到啊，你𠊎會毋會你，變到𠊎咧啊，一隻良心个人啊，呀，𠊎隻良心个人咧，𠊎也毋會搞你个妹子，呀，𠊎也毋會烏白你个妹子咧，廟下龍咧，聽真真咧，你靠𠊎支持咧，𠊎當巴拉會到啊你，係𠊎當巴拉。愛擺來自人呢，你廟下龍買隻金爪，買手鐲爪，買大鋼棒都手啊！你聽真真啊，廟下龍，啊！買隻手鐲無戴了，鋼棒連大大條了，廟下龍呢，六條，係𠊎真正愛靠你啊！𠊎明日心思啊，廟下龍。𠊎會到哪呢？𠊎毋係恁樣个人啊，你啥啦來在啊？啊，你堵啥啦來在个？係你堵啊進貨來在，買手鐲，買鋼棒連你六條啊？啊，你真正來在了，愛免你鐳了。愛靠你鐳啊。無，你堵當巴拉人，就anggap你都要騙有家人呢，毋像望無食。呢？毋想問我講。過早應該Tampalak講這句話啊，子女都使搞Facebook了，今日傳到幾多去？Selamanya你都搞Facebook，開HP，一粒个Facebook了，今日，在台灣、香港、印尼啊，阿姨、阿哥、阿姊啊，還在該邊有个，傳到幾多去？興啊，在看，羅海平都傳真多了啊。羅海平、Mugianto、Botak Long還有lain sebagainya呀，還有个幾隻了，傳會多了呀。啊？應該看你都在台灣、香港个啦，全部都燒dompet啊啦，燒，燒，燒。你30張dompet啊，倒落去啊，食無食落去無先。啊，你都印尼食幾個紅包分香港啊？哎呀，這你香港轉哦，大細來講啊，分你啊，夠鐳啊哈，意思夠紅个哈。有啊，有啊，有啊。有無先？啊，夠紅个啊，無，大細來講啦吼。大細个哈，有啊。那就會無。恁該。啊？毋怕，為隻阿姊在香港台灣个啦，聽真真啊啦。有啊，有啊，有食落，食落有啊。哎，biasa你到台灣轉啊，香港轉啊，每一年發紅包分人咯吼。你食看落佢都發多轉分你啊。有啊。朋友講，啊？啊，jadi你都搞Facebook都見分佢啦。哎，沒有，有三間apartemen嘛。山橋上裡有沒有多開lahan咯？啊，tanah啦。Tanah keping沒有多間lahan了。呀。啊，2026年咯，Tampalak係講想分你咯，參加下每個生日Tampalak無搞Facebook係。呀，將來後背恁慢過去啊。𠊎講這位係恁親密位哦吼。Selamanya你都阿姊阿姨个啦，在外行个啦，外國个啦，一Facebook都見啊。Jadi你都有傳到麼个啊？啊？有傳到麼个啊？這阿姨有啦。所以應該看到你都selamanya咧，都全部燒dompet嘛。無看到你都搞Facebook都見，哎，係哦。𠊎有買三間屋apartemen哦，麼个麼个啊，會知咯。無啊。啊，你都阿哥在外國，外國个啦。無啊。哦。下牆上面都三名小女啊。係Botak Long、Mugianto來，變到正辦搞Facebook談咯，還有該幾隻來sebagainya。啊，搞Facebook談咯。𠊎正當啊，曾經啥學了，學生啊，沒識个啦。𠊎聽佢到啥學，學生啊，沒識，會駁電，會叫了喲，剛剛最會寫。啊，講佢用功了吼。就你剛剛看到台灣、香港很少分𠊎無？哈。啊？看你到台灣、香港會使分𠊎無？𠊎像你幾千千，你𠊎兩三個中風樣。𠊎是要拿你幾千千，你來幫𠊎腳包來哦吼。𠊎笑咩吼？𠊎腳來擺，來包來啊，到位。啊？𠊎都還無理你Tampalak講咧，將人家講空話樣咧，𠊎本日都啥有啥得。搞Facebook都緊，係有來去無相干，呀，有來有去無相干。哈？打成你都笑呀？Buat apa？你都搞Facebook搞到煞股啊，打到煞鐳，就分人騙。啊？你有行前去這个啊？無咯。啊？搞到分人騙，搞到Facebook都想再post，想再講。Itu𠊎 Tampalak咧，也毋會講出這句話咧。Semoga你兜會sadar。該差毋多，𠊎差毋多咧，大家過了兩年，𠊎就無來讀書。過了兩年咧，過了正一半咧，𠊎無來讀書，你兜愛講Tampalak騙節，佢無得啥咧，𠊎聽毋到了啊。至今𠊎無下咧dunia maya生死了啊。呀，𠊎無下咧dunia maya生死了啦。啊，𠊎乜分有啥阿姨、阿哥、細班阿妹啊，阿姨啊咧，啊，阿姐啊咧，阿哥啊咧，香港咧咧。啊，你等三年你mati aja gitu。啊？啊，Tampalak無講Facebook啊，jadi無人好講騙節咯，啊，騙阿三樣啦，啊，gitu。啊？你毋係講Tampalak就講Facebook先，每日都Tampalak tipu, modus tipu樣啦。啊？啥？Jadi ya posisi Tampalak無講Facebook啊樣啦，看佢兜講麼个話啊。看佢麼个節目好來，愛騙你兜儕鐳啊！Atau pokoknya儕燒dompet咧，分𠊎講，𠊎結𠊎結咧。呀，看佢兜咧，看佢兜有麼个辦法好來啊，像个無打攏啊，死來騙啊，無見到。看佢兜个招數兩班人來了啊。呀，𠊎看佢兜个全部搞Facebook，全部都使哦，正使哦。Coba sekali-kali像佢兜樣形，啊，都博香港啊，這台灣分啊，sekali-kali啊，咖啡分啊，係麼个啊，蝦蓋啊，生魚脯啊，係麼个好，佢兜儕人人轉sekali-kali送佢生脯。啊，你食咖啡分無？你食中朝飯無？Atau魚脯啊？吼，送生脯分你兜香港台灣啊，這咁樣哦，人生，富貴又相隨流輪啊，大強落誒，來在，啊？𠊎敢敢講分，他雖然𠊎Tampalak會無分佢兜香港台灣啊，這咧，tapi啊咧，𠊎師傅有救啊，救你兜台灣香港啊，這啊，有錯啊，真是，未相隨救輪咯，啊，佢錯當佢未有多少位咯，也毋會Tampalak，拍拍咧，行受傷傷咧，隔了台灣香港啊，這錯嘛，仰講啊？呀，𠊎講真班同𠊎師傅。呀？𠊎講真班同𠊎師傅。呀，佢講，𠊎Tampalak啊，你兜阿姐常常分𠊎，自家一直balas kasih有無啊？啊，佢兜儕合作kan，你anggap你分𠊎講啊過咯。呀？啊，itu。毋用怕怕啦。Kita tidak bisa balas kasihan lah. Nggak bisa. Ya, udah dikasih jantung, masih minta hati. Ah, ya. 像你兜外國轉來啦，查上都小紅包哦，紅包，紅包。你係，你兜阿姐阿姨啊，分外國轉來，係得到幾多三十隻紅包無？係啦，你恁樣轉哦，哈？啊，你分𠊎隻紅包，𠊎分你隻，夠輪咯，sekali-kali生脯樣去。啊，這隻落台啊，咪在，該你落時間都放幾多鐳樣去。哎呀，該日帶到台灣比香港比到該樣，Facebook都會post。查清楚，想貪也查清楚，想貪啊咧，包不得啦，緊多緊好啊。想包呀，想包啊，想貪啊，啊，割掉來啊。Yang kamu ngai，Tampalak割盤，ngai langsung terang-terang講，itu ngai buat你兜儕好sadar了。Selamanya ini kau Facebook了，今啊，你兜傳到麼个啊？係講哦，傳到燒啊，打槍燒啊，燒會燒緊啊，常常燒dompet啊，咩ATM啊，機器啊，印尼店个機哦。啊，傳到麼个？大姐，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 阿姨，阿姨，阿姨，阿妹，阿妹。唱到麼个？950年啊吼，啊，你都唱到麼个？唱生間apartemen，無咯。啊？生橋上買新間屋，無咯。啊，你會放落，無kan？ 959了，緊炒作，聽你兜啥笑鐳啊？啊？好sadar哦，這係buat你兜學生朋友較好。啊，像苗下龍伊2021年來報警分佢啦。Jadi你苗下龍，你gaji有五六百條有啊？啊，就有咯吼，五六百條苗下龍gaji了。你2021年你來報警，該Facebook个gaji了，該Facebook分佢，gaji香港政府分佢了。五六百條有，二二六啊，斷褲條件啊。啊，最尾有三四百條。該三四百條來講咧，苗下龍咧，bagi你苗下龍咧，也該香港个屋咧。啊，三四百條咧，凊彩你行到松山啊，你來自咧，毋會答應表啊。啊，凊彩你行到松山屋咧，人高房兩間肚咧，大廈咧，你兩公婆睡啊。啊，還有隻水間啊呢，還有隻後尾啊，還有國宅來咧，蒙在蒙背做蒙背咧，做船進你屋樣呢，還強錢吼，大廈都食，一隻間肚，電視廳，水間，人高兩間肚。Jadi你鐳做法了緊，本日咧，搞Facebook搞了緊咧，2021年到2026年啊。啊，就也係四五百條有啦，哈？差不多麼个苗咯？差不多麼个，你把心肝啊，你Facebook个先把心肝不啦，呀，買苦飯脫到手啊。Jadi你差不多麼个，還係沒，還係个老水洗上來啊，呀，差不多麼个，差不多風扇，苗下龍恁多人食，tapi鐳做法嘛。鐳做忒啊！該又分使，該又該說，你騙鐳騙鐳啊，無騙𠊎鐳了，無騙𠊎鐳，你補𠊎鐳，該𠊎鐳，該你當啥好？你做吧，Facebook每日，你鐳會分人騙啊？你兜个Facebook做吧，每日啊，每日啊，每個不了安全啊。啊，朋友家，你兜个Facebook咧，搞Facebook咧，朋友家咧，大自家毋怕生啊。𠊎淡薄仔講个，啊，都去了。做吧，你兜毋會去開，毋會行前去開，毋會去開，毋會變錢呢。你兜用白白使法啦，白使人家鐳出啦。看，毋會行前去，毋會拿去講。白使出鐳啊，白分人騙啊，呀，廣東智慧啊，呀，啊，自家心肚好，都年歲過人，該又講分人騙，啊，離譜，啊。唉。啊，你都恁多發達了，𠊎就了，𠊎講先分你就發達，你2026年了。𠊎所以，𠊎毋會驚分人鬧，𠊎講會實在發達。呀，為阿姐毋怕生，為阿姐毋怕生了。你都𠊎看到恁衰過啊？𠊎看到恁衰過了，兩百萬恁衰過。佢看到你兜啥好心人呀，mereka masih makin menggunakan你兜好人啊，救人个人啊，好人啊。佢看到你恁好个真實啊，真實menggunakan你兜啊。𠊎看到毋對哦咧，𠊎也淡薄仔講，開嘴講。Ya, 𠊎 sebenarnya 毋會打理你生死，因為你𠊎人食飽生意得唱歌咧啊。啊，𠊎毋會打理你生死，還無𠊎笑，去毋得了咧，𠊎開嘴講。過你搣到𠊎了哪，係無搣到𠊎，Tampalak死無10年，朋友家。搣到Tampalak了啦。你搣啲從來Tampalak都毋會贏人家是非啊，是這趟有得唱客家歌，jadi posisi搣到𠊎啊啦。𠊎都說咯。無說無轉阿伯講个啊，南門門啊啦，阿伯南門門無說無轉。所以人个東西呢，朋友，無𠊎愛講幾句話，你都上人來感謝你。啊，masing-masing呢，該下國家國家呢，鏡頭就播過來啊。國家國家鏡頭就播過來上吼，當𠊎辦啊，selamanya ini𠊎在香港、台灣歇到个吼。𠊎搞Facebook了今晡日呢，𠊎毋應該出來，𠊎會拿出來。Itu。啊，𠊎無分𠊎爸𠊎姆，𠊎老弟𠊎老妹。啊，當埋自家為該哩，你啲Facebook都會清風山，為恁知。係啊，為恁啊，為Facebook都會清風山啊。無啦嘛，𠊎無分𠊎老弟，分𠊎老妹，分𠊎姐，𠊎姑𠊎姨个苦个。哈？無分𠊎爸𠊎姆𠊎姨𠊎姐𠊎叔啊。Ya，有個苦个恁樣。Daripada自家來，你Facebook都會清風山，兼自家个名字。用來用，自家無可能苦个事啊。𠊎無救𠊎老弟，𠊎老弟苦个事啊。啊？你救𠊎人啊咧？你救𠊎人啊咧？Belum tentu這个身份對你好啊。你救別人咧，belum tentu這，這个身份對你好啊。係啊，𠊎Tampalak經過看過恁多咧，較會爽了。𠊎，以𠊎turun咧啦，該lapangan啊咧。啊，這个咧，以𠊎turun咧啦，該lapangan在這Facebook裡咧。啊，𠊎也毋係講偷工減料，後面有較好。𠊎Tampalak咧，也毋係講偷工減料，atau gimana。從biasa該兜儕苦苦苦苦个，翹亂自家提鐳个，sekali該兜儕terima鐳半半啊，自家係得人知感謝。像那時候咧，自家又毋係生死咧，該兜毋知毋敢企出來講話啊。Buat apa？你轉好人咪在，看佢都，啊，但係佢出來上萬人知哦。該本該講騙出地步無得啥，你，今日咪失敗，今日來試過，你毋見得你个包。呀，寄500千，分銀行potong啊去，也乜對應錯500，就有400零千，就有400千啊，還毋係你分佢potong啊，愛3萬零講講啊，就有400，你清出5萬貼落去啊，才無寄500啊，但係是有分佢細寶都係地步啊，啊，分佢細寶都係地步來講啊，自家又硬硬，啊。Buat apa你Facebook都會來bantu人，tolong人。該tolong到好那去啦，還記得你Tampalak。係講tolong到毋好哎，一根菜鐳，三根菜鐳。啊？騙出根菜鐳。自家得了麼个？騙出个？得了麼个啊？結果佢兜儕慢慢啊，排冧樣啊。哦，所以自家來講，為人無功，殺人有賞。呀，無頭路。啊？為人無功咧，殺人有賞。𠊎經過朋友家咧，恁多了，這世界上咧，𠊎踏个路線咧，踏个恁多了。後擺𠊎真騙𠊎夾手。真騙个朋友家，𠊎夾手。愛用Tampalak，只是嘛嘴甜甜啊，係佢毋會用Tampalak。佢講你問𠊎食。該用我Tampalak之前呢，喊馬嘴甜甜。係因為用我Tampalak，你講你話無食。後擺講衰你啊，後擺講壞你啊。故所以𠊎毋想揀到看，朋友講，無意思。做麼个，𠊎今日𠊎屋下裡單儕苦，毋會出去假飯了。𠊎食雞飯呢，恁多啊，你無錢，佢講你無啊。你無鐳，佢講你無啊，毋敢兜錢啊。係啊。做麼个Tampalak會毋會去假飯了，金飯了，哦，你無鐳，佢就專門看你無。啊，𠊎會毋會假飯，做麼个每日屋下苦。啊，itu makanya，𠊎Tampalak得來恁樣紀念了。得來恁樣紀念吼。呀，得來恁樣紀念呢。紀念𠊎得到了啦，朋友講，故所以你兜看毋知，你兜毋知咧，紀念兩百年上到啊，𠊎得來恁樣紀念了。自家無錢，佢打落你啊。啊，打求朋友个，恁男人个爆炸最多个朋友。結局，莫講麼个啦，結局了，佢毋對自家好。吶，毋對自家好，無用啦。佢話講衰自家，講壞自家。啊，有開啊，這個啊？ 啊？ 有開啊？哦，毋會个哈？ 啊？ 毋會哈？ 毋會。 有啥毋會了，該騙你。啊？我就講會了，我就開，簡單个。 兩開哦，2禮拜。 2禮拜。有講毋得了咧， 啊？ 老鼠了啊？有老鼠了啊？好香个啊？你香開了嗎？啊？有啊。啊，久無去，我2禮拜、3禮拜又無出來。我所以咧，自家，朋友講咧，佢都以前紀念吼，紀念咧，我自家朋友講，啊，無𠊎上個禮拜過度看𠊎禮拜拜啦，歸身歸上啦。𠊎還無買離開紀念，欺騙𠊎行過了，自家落難之前啊，每隻人後同情你啊，親你个朋友啊，佢都會啊。就幫你做台灣香港啊，這有啥物，你咪開災難啊？佢都係同情你，𠊎認真講个，毋怕。啊，佢都會同情你，𠊎甲潘甲恁多了，𠊎毋係講空个，恁樣。潘呢，𠊎甲恁多了。呀，𠊎甲恁多了。無本事來到屋下頭啊，恁樣啊，自家無本事啊咧，來到自家對屋下頭啊，佢都恁多經驗嘛試過了，呀，結局佢有个時間呢，佢Tampalak佢毋使啊。啊，𠊎咪講啊，𠊎看你恁多了啊咧。𠊎想啊，波八後尾無，後尾，𠊎後尾波八隻路分佢殺打了，毋會啊，一隻打了，講啊滴滴答答。這就較下嘛有力啊。看若阿公行啊過去，細人淡薄啦。看自家阿公一落去，看見婆點樣呢，佢無細人。佢會驚死，佢就叫麼驚佢家己食，驚佢家己逃啊。啊，就𠊎後尾無八目口分人拋，會成功了，kawan。自家咧啊，去過了咧，因為就pengalaman，啊，就嘛你會看佢啊，你會望，呀，因為上公園咯，就嘛你會看佢，行到會看吼，啊，人類東西kan，啊，你也無，自家个意見啊啦，看你敢無用人，真係無用人啊，係有用人，真係有用。唉，哈，啊，自家也毋講，欸，𠊎也無罵人豬狗，親像這毋識人好，這毋好，啊，毋，嘛你會看，啊，啊，你會望佢，你會看佢吼，啊，同佢行幾多久啊，有兜人家會，欸，就咁啊，淡薄仔過橋落難咯吼，無搞，驚佢家自家食，有兜人恁樣，啊。有兜人恁樣，啊，有部分人恁樣吼，哎，淡薄仔過橋落難咯，驚自家家己食。還未講啊，該兜食自家位咧，食無辦無辦个，是吧？到後尾煩惱个啦，有陣時無自家問啊，算佢兜啊，分啊，啊，有得食就分佢哦，哎，分佢食啊，有得啦吼，自家乜等佢過了，啊。你講𠊎愛無？啊，𠊎淡薄仔人有鐳400个啊。啊，分佢過，做麼有部分人貪人，有一部分人貪人啊。咦，把槍弄出來啊，弄出來啊。啊，樣樣愛賺鐳个，有部分人恁樣个，啊，啊，有一部分人呢，佢打槍愛賺鐳个，一部分人啊呢。Tapi𠊎淡薄仔人來講啦，樣講啦，𠊎都毋會，𠊎人都毋會講，難為有朋友家，𠊎毋會，朋友都biasa無食啊。𠊎毋會難為人朋友，𠊎人這都毋會有難為人，吼，恁多問哦，無看不錯，啊無，過涼哦，天時吼。啊，自家都毋會難為佢得哦。𠊎會講，欸，你都想愛拜拜，𠊎感謝你得。當𠊎看到佢兜做出个事情呢，恁多毋對點个呢，朋友，𠊎就會講，講真句啦，自家也毋會講兩班人講佢，講佢拜拜个毋會。啊，自家朋友啊，自家也毋會講講佢兜拜拜。當然你講都𠊎emosi，emosi，欲走脫了。啊，𠊎脫人你乜知个。𠊎都無30一个啊，淡薄脫人啊。你乜知𠊎人都無機利个呀，調查人都無機利。我睇你个故事也分你啥sadar呀，分你啥sadar，我有些。佢還無發過時，無大隻个，還無一隻人類，人呢恁多種，無朋友啦，人質呢恁多種。啊，你無看，這人兩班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 咯，啊，你去無巴到佢恁好人咯，啊，𠊎當巴拉也無好人，啊，𠊎也老實講，𠊎也無好人，啊，𠊎看人个教啊。你知啦？哎呀，你莫欺負𠊎人，𠊎莫欺負你，𠊎人啊。係講，𠊎也無好人啊，𠊎無善个人啊。啊，你莫欺負藍巴拉，藍巴拉莫欺負你咧。啊，你莫排巴𠊎，𠊎莫排巴人，大自家朋友。𠊎人呢，你記得記得，你莫排巴𠊎人啊，𠊎莫排巴人。哎喲，𠊎講愛食苦打食罪，𠊎無講愛食巴拉喲。啊？自家講話都知了，係你莫排巴𠊎啦，啊，𠊎就莫排巴你，曉得啦，好好好食，啊啦，𠊎講愛拚拚過來，你檢查該，啊，𠊎去分你包，曉得啦，啊，你這樣，啊，朋友啊，𠊎敢敢講話。來分包給我娘。佢都也古裝个分包了，無去死人个，狗娘，老酒啊。也古裝个啊，當然有佢个細量了呀。你也無一開始講咯，你莫排巴𠊎，𠊎莫排巴你咯。哎呀，𠊎毋會講驚人鬧，這世界上个東西啊，𠊎別分你買上，𠊎無驚人鬧。𠊎人來啦。佢講，哎喲，驚你兜啥鬧𠊎兜，你个，哎，你鬧𠊎，𠊎多感謝你兜。哦，自家感謝一下吼，驚人鬧个樣式，啊。毋係驚人鬧嘛，啊？無驚人鬧啊，朋友啊。那不得中秋个事啦。你這本本掉過了啦，我剛剛上中秋。把中秋了也熱到吼。本哦。𠊎緊張包門个，屋下肚坐个包門个。你看下後班無，朋友講𠊎買後班个。會嚇死啊！𠊎買過啊，過門个，會嚇死啊！根本啊，多頂下。有人來啊！搞等啊！𠊎包个包个腰咯，啊，個門無去衝得，毋會你衝得，个門，你叫阿孫啊，無啊，就叫我別個聽。冰个啦，啊，是啊。你無過你穿，無過了，無去冰个了。無過了，好煩了呢。等下啦，我等下。𠊎人為我啦，今日我直接不藍巴，係甜啊啦。喵，我呢，你空調喂，不要干。你坐過上，好，你先看坐過上。哎呀，有个，擺下先个吼，擺下先來啦。師傅打球个。佢想轉天這个咩，每個香無行行啊，所以𠊎小孩都轉天哦，該大下香佢，該路香佢無該點半下，上半下，上下去啊，有个啊，他。自家上來，上去啦，上香啦。無應啊，𠊎空氣恁無用了啊。跟住啊。看該香火行，就愛看該香火行呢，朋友呢，看佢行到2萬人咯，啊。𠊎今日看了，biasa佢，已經死出來。𠊎這個上下穿來看咯，看該佢救啦，救了啦，佢會出金絲啦，救了。佢救了，本來寄人咯，寄人啷啷个，從早不暗了，開五隻，開五隻香港，開个新香港，新香港啦，來回。Jadi你問海邊呢，用佢个中風病呢，來分佢做保鮮布袋樣，來啊，分佢做保鮮布袋咧樣，用佢个啊，吼，海邊分佢做保鮮布袋啦，蹲落海木个吼，蹲落海木啦，係你那個中風病過較好吼。毋會个血包啊，就炸炸了，你該吼。我浪係啊，等一班啊，倒橋，倒橋又浪去很久了。Jadi posisi kita mun ngai, ya, 正一班出生無淡薄啦，𠊎用考慮啦，啊，自家考慮啦，正一班出生，佢都想啊，想啊，想先啦吼，啊，係啊，係到sponsor都毋怕出，係無sponsor無出咯。屋下裡行啊，去幫幫下，東上上下，香个，呀，毋好啊，毋會不新鮮到啊，啊。該出張一般東西，自家有錢買走个，自家該咪講便宜啊。呀，出一張咩一般是咪便宜哦，好啊。呀，咪有三四條、五六條又出到張一般啊，出毋到啊，佢就講。五六條是出毋到張一般啊，老實講講吧哦。啊，五六條你咧出毋到張一般啊。啊，自家咪每日很多了啊。𠊎店裡个大師傅啊，佢認識啦無？認識啦咧，𠊎跟他店啊。炒秋啊來，會炒秋啊，炒不人个炒秋啊，炒秋，炒秋秋。啊，像隔壁，啊，像下个啊。狗隻先同𠊎來，壁𠊎來相啊。分壁分个啦，恁多个雜雜雜雜个了，講，壁愛油啊，無本事油。嘿嘿，無本事油啊，該做了你个。也是講到幾多歲啊？還有線條，𠊎打沙子打就有啊，烤箱烤箱，𠊎打沙子啊，就嘛恁分哦，毋會哦，呀，毋會了了。考慮考慮，想慮想慮，想想想，打沙子，拿槍拿槍來啦。哎呀，哎，反正不動不動，反正就這樣啊，沒有，麻煩了，路啊。啊，自家就啊，沒有，哎，反正搭搭落去吹。啊，再看你吼，人家來也無聊，沒嫌也無濟吼。恁講啊，啊，三年真好啊。看你三支用會開光芒。看你三支用呢，看會三長兩短，三長兩短無啦，看呢。Biasanya kan有，兩短一長了啦，都有開災難啦，你再去別講咧。啊，對啊。有咩苦主啦，恁樣啦，啊，講个，對，該因為三長兩短啦，對，對，該吼。係啊，用插香係講，像biasa係恁樣，拜神插香，係，這個裡頭啊，啊，東翁燒啊，用咯，東翁个去啊，啊，用那落啊，無攏做燒哦，真燒哦，輪落哦，啊，來第二隻啊，啊，輪落去啊，第三隻，第四隻倒轉啦。啊，係有個理由，毋係亂來啊，朋友。啊，你記得，記得了啦。一條路，一支香就清香，二支蘭香，啊，三支清白香啊，用个啊。上一支香就無清香，兩支都落蘭香，三支啊，啊，清白香啊，四支無落落，啊，五支，五路財神嘛哈。這拜香是，你家己个話哈。你看哈。七支都拉到香啊。啊，這是拜香時節，該用七支拉到香。八支啊，觀音香吼，九支九尊香，四支姊妹香，四支姊妹香，毋記得了，半年哦，毋記得了啊，久了，毋記得，漸漸看啊，看，看清楚，這本書啊，毋會好好食食个，有好有敗，有好有敗，查清楚。𠊎電話響了，佢拿電話了，佢有好有敗，有好有敗，有好有敗啊！你報時時了，𠊎今日子了，又強又毋強，又強又毋強，又強又毋強。啊，你看電話響淡薄仔三支間，啊，又強又毋強，又強又毋強，又強又毋強啊！坐坐482，112，坐坐，坐坐咧。482，1124啊。另外咧，本有沙糖啊，啊，暗少少仔，坐坐係482，112啊。21加12啊。2112就轉3003啊吼，2加1吼，就3003。𠊎个恁樣坐啊，𠊎看个香港韓國，看个韓國啦。佢biasa話會9696，啊，你啊，佢兩雙兩支跌啦哈。佢兩支跌啦哈咧，一般兩，啊，三支哦。都記得啦哈。看到，較遠。朝早啦，朝早係2112 3003啊，你打悉尼羅森咁樣樣子，寫羅悉尼啊，羅森啊，香港啊，羅森个樣子，所以新加坡哦，做擺到，做擺到，新加坡產啊。不是的。對。頭擺上啊，頭擺上个嘛，頭擺上。Selamat malam，因為𠊎去pesta無，看電視吧，看著電視無。啊，朝早會有2112 3003，朝早啊。毋係自家師傅無在山中，自家係無上香分佢个話，毋係个，點上去香个吼。呀，佢兩支面卡點上去。呀，紅人个啊，毋會。哎，好啊，轉天个山中个，一滴香味啊，攏會飛啊，恁樣个，無。點上去，上去。點你自家水裝到水母啊。點你用了上个水母，啊，用同對了，下手个啊，水母。下手个自家水母。該種話，我是，哎，有幾個啊，叫過了，就加工了吼。我們都殺了，朋友。21123003做做呀。記得啦，那是，哎，還要講出來哦，好，那是無度焦喲。啊，做麼無个香啊，無，在這呢，愛看到間。啊，叫你兩支啦，啊，你兩支啦，啊，叫兩隻啊，你兩支啦。佢兩支先叫啊，叫跌啦哈，啊，過兩支叫啊，五六叫兩叫兩支。啊，2112啦，有啦。我哋朝先啊，上來喊叫啥打麥。打6886 6006个，朝晨特別啊，無講到，無講到，啊，無講出來呀。6886个6006了。𠊎無講到啦，你可以買先啊，在先啦，自家無在啊。朝晨个啊，啊，朝晨个間，𠊎都無講出來，𠊎都禮拜日間，𠊎都無哪講出來。自家你可以買先啊，樣啦，11點个，可以買時間去啊。啊，像喊叫啥寫6886 6006，樣啦。Tapi對對無？啊，對對無？樣啦。你就落落無啊，新加落个毋知啊。問啊，看朝晨該个香爐八咧，在香爐八肚咧，你香爐八肚咧，啊，在這裡香爐八肚咧，啊，有一條路啊，一條路啊，以前一條路咧，樣啦咧，一條路啊，6886啊。6006樣啦。無啊，無麼个啊，朝晨，去朝晨啊，問啊，無講出去啊，也無講出去啊。Biasa話，自家話該，救災救難，你該，啊，救災救難。會救災救難。哎呀，biasa會用救災救難啊，朋友。無了，該話別都無去啦，啊，走來無東西，無了。你唱，你看佢啊，看佢有照顧𠊎無？呀，佢上日班个話，自家開過年个話，很多個人，因為暗中無庇佑𠊎啊，吼，呀，庇佑𠊎家庭个生活了，啊，庇佑𠊎老婆了，吼，啊，家庭咯，生活吼，庇佑𠊎屋下人了，家庭人啊，吼，啊，佢會出門做事啊。會遠遠个啊，吼，會在馬來西亞做到了啊，無在本來啦，吼，啊。啊，來，這樣，人生這樣啊，朋友。啊，自家人生這樣，恁樣過日啦，吼，啊，自家。咦，𠊎做會食个，難道就應該吼？這個2012啊，啊，這個2012啊，係吧？啊，你去个鄉，有你啊，2012啊，也是袂係2012哦，無變哦，212303，這樣咯，無啦，無麼事啦。做做个啦。212303啊，無麼个，你都無麼个東西啊，等來等去去了。啊？無麼个東西啊。哎，相信無寫，毋相信無寫，朋友講，就是，哦，彩票，票買東西敢免費哦，吼。啊，講開，啊，相信都毋怕寫，毋相信毋好寫，啊啥，21123003哦，吼。係啊。分佢看有仙人在無？啊，啊，𠊎係到這位置哦，𠊎係愛進來無？𠊎看來看去，無麼事好看哦。無麼个彩票好看哦，係看來看去係這。21123003呀。啊，因為係寫對了，朋友，啊，分你兜儕有仙人在啊，吼。啊，到這位置啊，拜拜啊。進來無？